దేశీ దిశ మీ ముందు అనేక సమకాలీన వార్తలతోటి వస్తుంది, మీరు చూస్తున్నారు. అయితే ఇప్పుడు లాక్డౌన్ కాలంలో మీడియా పైన నిషేధం, తర్వాత అనేక వార్తల పైన కూడా ఆంక్షలు చూస్తున్నాం. అది కాకుండా కూడా గత 2-3 సంవత్సరాలుగా మీడియా అంటే నిర్భయంగా నిజాలను చెప్పకపోవడాన్ని, ప్రభుత్వం యొక్క అనేక వ్యాపార శక్తుల యొక్క ఒత్తిడిని కూడా మనం చూస్తున్నాం. అయితే ఈ ఒత్తిడిలో కంప్లీట్గా మొత్తంగా బహుజన వాయిస్ని అణిచివేయడం అనేది అసలు ఏ పత్రిక కూడా బహుజనులు ఓన్ చేసుకున్నది లేదు. బహుజనుల వార్తలు కూడా ఏ మీడియాలోని రాని పరిస్థితిలో దేశీ దిశ ఆ బాధ్యతను పూర్తిగా తీసుకొని బహుళ బహుజన వాయిస్ తోటి మార్క్స్ ఫూలే అంబేద్కర్ సిద్ధాంతంతో మీ ముందుకు వచ్చింది. అయితే మొట్టమొదటిగా కేవలం బహుజనుల సిద్ధాంత చర్చలతో కూడుకున్న అంశాలతో పాటు ఈ మధ్యకాలంలో వస్తున్న ప్రతి ఒక్క అంశము, అది తెలంగాణలో జరుగుతుంది కావచ్చు, భారతదేశంలో జరుగుతుంది కావచ్చు. మీరు చూస్తే కనుక యురేనియం తవ్వకాల అల్లకల్లోలమవుతున్న తెలంగాణ గురించి మీరు చాలా ఫీల్డ్ మీదకి వెళ్ళి, అంటే మనకు జర్నలిస్టిక్ రైటింగ్సే కాకుండా ప్రాక్టికల్గా అక్కడికి వెళ్ళి అక్కడ ఆదివాసీలతో చర్చించి మళ్ళీ దాని వెనకాల ప్రభుత్వం ఏమంటుంది, ప్రజలు ఏమంటుందని మేము ముందుకు తీసుకొచ్చి చూపించిన సందర్భం ఉంది. అట్లాగే రోహిత్ వేమ్ల దగ్గర నుంచి మొన్న ప్రణయ్ వరకు జరిగిన అన్ని దాడులు, ప్రేమ వివాహాల పేర్ల మీద జరిగిన దాడులు కూడా, మంతని మధుకర్ ఇష్యూ కూడా మనం చూసాం. అట్లానే ఈ మధ్యకాలంలో సిఏఏ పౌరసత్వ చట్టం గురించి మరి ఢిల్లీ నుంచి ఇక్కడి వరకు, అదేవిధంగా భారతదేశ వ్యాప్తంగా జరుగుతున్న క్యాస్ట్ అనిహిలేషన్ మూవ్మెంట్ గురించి కూడా మీరు కనుక నిశితంగా పరిశీలిస్తే దేశీ దిశ మాకున్న అతి చిన్న పరిమితులతో పరిధులతో శక్తికి మించి చేస్తున్నా కూడా చాలా విషయాలు దేశంలో అంతర్జాతీయంగా జాతీయంగా మెజారిటీ ప్రజలకు ఏం కావాలి, మెజారిటీ ప్రజలకు ఏం జరుగుతుంది అంటే ఇవాళ పత్రికలు, మీడియా, యూట్యూబ్ ఛానళ్ళు కొంచెం వ్యాపారం, కాస్త మసాలా న్యూస్, తర్వాత డబ్బు సంపాదన, వ్యాపార దృక్పథంతో కమర్షియల్గా వస్తున్న ఈ కాలంలో దేశీ దిశ కేవలం ప్రజల కోసమే, బహుజనుల కోసమే, బహుజన వాయిస్గా, బహుళ బహుజన వాయిస్గా మీ ముందు ఉంది. ఈ క్వారంటైన్, ఐసోలేషన్, కరోనా లాక్డౌన్ సందర్భంలో మీకు బహుశా మొట్టమొదటిసారిగా అప్పీల్ చేస్తున్నాము. దేశీ దిశ వార్తలు చూడండి, చూసి మీ అభిప్రాయాలు ఖచ్చితంగా మాకు చెప్తే ఇంకా ముందు ఎలా పోవాలనేది మాకు తెలుస్తుంది. రెండోది, ఇది ట్రూత్ టెల్లింగ్, అంటే ఉన్నది ఉన్నట్టుగా చెప్పడం. అన్ని మీడియా ఆంక్షలను, మీడియాకున్న నిర్బంధాలను దాటుకొని కూడా కొన్ని సందర్భాలు మేము ప్రజల వాయిస్ డైరెక్ట్గా మేము ముందు తీసుకురావడం. అట్లాగే సిద్ధాంతకర్తలు మార్క్స్ ఫూలే అంబేద్కర్ లాంటి సిద్ధాంతం, అంటే భారతదేశంలో ఉన్న మేధావులు, ముఖ్యులు, సిద్ధాంతకర్తల చర్చలను కూడా మేము ముందు తీసుకొస్తున్న దేశీ దిశ ఛానల్ని మీరు ఖచ్చితంగా ఆదరిస్తారని, ఈ మధ్యకాలంలో మాకు వస్తున్న ఫీడ్బ్యాక్ని బట్టి అనేక మంది పరిశోధనలు చేసే విద్యార్థులు, పోటీ పరీక్షలకి ప్రిపేర్ అయ్యేవాళ్ళు, అట్లనే చరిత్ర గురించి తెలుసుకోవాలనుకునేవాళ్ళు, తర్వాత బహుజన సిద్ధాంతం ఇంకా మరుగున పడిపోయింది, మాట్లాడే మీడియా లేదు అని నిరుత్సాహపడే వాళ్ళందరికీ కూడా మాకు వస్తున్న ఫీడ్బ్యాక్ ప్రకారం దేశీ దిశ వాళ్ళందరికీ అందుబాటులో ఉంటుంది. మీరు కనుక దేశీ దిశని యూట్యూబ్ ఛానల్ కానివ్వండి, వెబ్సైట్ కానివ్వండి, మీరు సబ్స్క్రైబ్ చేసి మీరు చూసి మాకు ఫీడ్బ్యాక్ ఇస్తే తప్పకుండా ఈ నిర్బంధ కాలంలో మీ ముందుకు మరిన్ని వార్తలతోటి, మరింత సమాచారంతో, ఇక్కడ ఖచ్చితంగా వ్యాపార దృక్పథం లేదు, అందరినీ కూడా ఈ సమయాన్ని, ఇంట్లో ఉంటున్న సమయాన్ని దేశీ దిశని చూసి సబ్స్క్రైబ్ చేసి ఆదరిస్తూ ఉండాలని కోరుకుంటున్నాం. ధన్యవాదాలు.